ఈ మధ్యనే దీపావళి జరిగింది. చాలామంది పేషెంట్లు వస్తుంటారు మా దగ్గరికి. ఏమని, పక్కనే బాంబు పేలిందండి, నాకు చెవి బ్లాక్ అయిపోయినట్టుంది, వినపడటం లేదు అని. ఇది చాలా తరచుగా జరిగే సమస్య. దీన్ని మేము నాయిస్ ఇండ్యూస్డ్ హియరింగ్ లాస్ అంటాము. ఈ నాయిస్ ఇండ్యూస్డ్ హియరింగ్ లాస్ అన్నది రెండు రకాలు ఉంటుంది. ఒకటి ఇంపాక్ట్ నాయిస్, రెండోది స్లోగా జరిగే ప్రక్రియ. ఇంపాక్ట్ నాయిస్ లాస్ ఏంటంటే మనకి జరిగేది సడన్గా హై శబ్దానికి గురైనప్పుడు మన నరాలు చచ్చిపడిపోతాయి. అవి తాత్కాలికంగా చచ్చిపడిపోయాయా, శాశ్వతంగా చచ్చిపడిపోయా అన్నది మనకి వెంటనే కనిపెట్టలేము. కానీ యాజ్ ఎర్లీ యాజ్ పాసిబుల్ దీన్ని ట్రీట్మెంట్ స్టార్ట్ చేసినప్పుడు ఇది మనం చాలా సందర్భాల్లో దీన్ని రికవర్ చేయగలుగుతాము. రెండోది స్లో శబ్దాలతో క్రమేపీ జరిగే నాయిస్. ఇది నేను ముందు చెప్పింది 110-120 డెసిబెల్స్ లాస్ ఉంటుంది. రెండోది ఓవరాల్ ప్రోగ్రెసివ్ నాయిస్ ఇండ్యూస్డ్ హియరింగ్ లాస్ ఎప్పుడు వస్తుంటే తక్కువ ఇంపాక్ట్ నాయిస్ కాదు, బట్ అంతకంటే కొంచెం తక్కువ, బట్ రోజు వినడం వల్ల ఆ కొన్ని ఫ్రీక్వెన్సీలు చచ్చిపడిపోయి అది హియరింగ్ లాస్ వస్తుంది. ఇది ఏ విధంగా ఉంటుందంటే, మన ఇంటి పక్కన మిషనరీ దగ్గర పనిచేసే వాళ్ళు ఇయర్ ఫోన్స్ లేకుండా ఈ పోలీస్ పీపుల్ ఉంటారు. ఎవరైనా సరే దీనికి ఏమవుతుందంటే, ఒక వెస్ట్రన్ కంట్రీస్ ఎక్కడైనా హియరింగ్ నార్మ్స్ ప్రకారం దేర్ ఇస్ ఎ 5 థ్రెషోల్డ్ రూల్ అంటాం. అంటే ఏంటంటే 80 డెసిబెల్స్ దాకా 8 అవర్స్ per 5 days a week, 8 గంటలు రోజుకి 5 రోజులు వినొచ్చు. అంటే 40 అవర్స్ పడుతుంది. అదే 80 నుంచి 85 డెసిబెల్స్ అయిందంటే వారానికి 20 గంటలే వినాలి ఎక్స్పోజర్. అదే 90 డెసిబెల్స్కి ఎక్స్పోజ్ అవుతున్నారంటే వారానికి 10 గంటలే వినాలి. 95 డెసిబెల్స్కి వెళ్తే వారానికి 5 గంటలే వినాలి. 100 డెసిబెల్స్కి వస్తే వారానికి 2.5 గంటలే పెర్మిటెడ్. 100 డెసిబెల్స్ దాటి ఎవరు కూడా ఎక్స్పోజ్ కావడానికి వీళ్ళేది ఎక్స్పోజ్ అంతకంటే దాటి ఎక్స్పోజ్ అవుతున్నారంటే, ఎస్పెషల్లీ జెట్ ప్లేన్స్ ల్యాండింగ్ తోటి అక్కడ చాలా స్ట్రాంగ్ నాయిస్ క్యాన్సిలేషన్ ఇయర్ ప్లగ్స్ పెట్టుకోవాలి. ఇవన్నీ చాలా నాయిస్ ప్రొడ్యూస్ చేసే ఫ్యాక్టరీస్లోను కానీ, జెట్ ప్లేన్స్ దగ్గర పనిచేసే వాళ్ళు కానీ, హై అండ్ మిషన్స్ దగ్గర పనిచేసే వాళ్ళు కానీ చాలా ఎక్కువ మంది ఈ నాయిస్ ఇండ్యూస్ హియరింగ్ లాస్ గురవుతారు. చాలా మంది దీన్ని నిర్లక్ష్యం చేస్తారు. కొన్ని ఫ్యాక్టరీలు సప్లై చేయవు, కొన్ని చోట్ల సప్లై చేసినా వాడకపోవడం వల్ల వీళ్ళు తొందరగా ఈ హియరింగ్ లాస్కి గురయ్యి ఇవన్నీ ఇర్రీప్లేసబుల్. మనము ఏమీ చేయలేము, ఓన్లీ హియరింగ్ ఎయిడ్ మాత్రమే పెట్టుకోగలగాలి. అంచేది ఎవరైనా సరే నాయిస్ ప్రొడ్యూస్ చేస్తున్న చోట ఎక్కువ పని చేస్తుంటే ఆ నాయిస్ కనుక వాళ్ళకి ఇబ్బందిగా ఉంది అంటే కనుక ఖచ్చితంగా ఇయర్ ప్లగ్స్ పెట్టుకుని, ఇయర్ మౌంట్స్ కానీ పెట్టుకుని, డిపెండ్ ఆన్ ది నాయిస్, ఆ నాయిస్ క్యాన్సిలేషన్ ప్లగ్స్ దొరుకుతాయి. అటువంటివి పెట్టుకుని వాళ్ళు పనిచేస్తే వాళ్ళ హియరింగ్ శాశ్వతంగా వాళ్ళకి ఉంటుంది, వాళ్ళ లైఫ్ వాళ్ళు ఎంజాయ్ చేయొచ్చు. లేదంటే పెర్మనెంట్గా హియరింగ్ ఎయిడ్ పెట్టుకోవాలి, తొందరగా చిన్న వయసులో హియరింగ్ ఎయిడ్కి పెట్టుకోవాల్సిన పరిస్థితి వస్తుంది.